অউ দেখউক্কা সালমা করিম, আমার ভাইর জীবন নষ্ট করছে। তাই ছাড়া আরও মানুষের জীবন নষ্ট করতো। আমি চাই আপনারা এই ধরনের ভুল আমার ভাইর মতো আর কেউ করতা না। এই মহিলা থেকে আপনারা দূরেই থাকতা। আমার ছোটো ভাইর আছে লন্ডন 17 বছর ওয়ার্ক পারমিটে গেছে। অনেক দিন পরে সালমা করিমের সাথে তার দেখা হয়। এরপরে তাই তারে ভালা পায়, ভালা পাইয়া তারে বিয়ার প্রস্তাব দেয়। প্রথমে হে রাজি হয় না, পরে তাই অনেক কাকতি মিনতি করে রাজি করাইছে। হে আমরারে হে বুঝাই বুঝাইয়া রাজি করাইছে। এক মাস হইবো তার লগে ভালা ব্যবহার করছে। করার পর থেকে তার সাথে নির্যাতন করে। পয়সা পাইলে তাই আনিলায়। রাসেল ছোটো, তাইর 8-9 বছরের ছোটো। তার প্রথম বিয়া রাসেলের। আর তাইর রাসেলের লিগা 5 নম্বর বিয়া। রাসেলের 50 লাখ টাকা খাইছে, খাওয়ার পরে সপ্তাহ সপ্তাহ এর পরে তার ভরণ পোষণ হে সব সময় দিয়া গেছে। বাংলাদেশে আইছে, আওয়ার পরে নৌশাদের বিয়া করছে, বিয়া কইরা 5 লক্ষ টাকা খাইছে, খাইয়া তারে ডিভোর্স না কইরা বিয়া প্রথম কইছে অইছে না, পরে কইছে বিয়া অইছে, ডিভোর্স অই গেছে, কইয়া তার কাছে বিয়া অইছে, হে তো জানে একটা বিয়া অইছে। এরপরে হে সব তথ্য লইয়া দেখে তাই আরও চাইরটা বিয়া অইছে। চাইরোটার ডকুমেন্টও তার গেছে আছে, সব ডকুমেন্টও তার গেছে আছে। আমরা ফ্যামিলির লগে, কেউর লগে যোগাযোগ করতে দিত না। টেকার লোভে তাই ইতা করে। তাইর কত লিগা ফ্যামিলির লগে যোগাযোগ করলে টেকা পয়সা দিব, ফ্যামিলির লগে কুনু যোগাযোগ অইতো না। সম্পূর্ণ টেকা তার 50 লক্ষ টেকা তাই খাইছে। মোবাইল নিছে গি তাই খাইরা, নিয়া তাইর গেছে রাখি দিছে। প্রচুর অত্যাচার তাই তারে করতো, নির্যাতন। তে মাতলে পুলিশের হুমকি দেখাইতো। আমার ভাই তো আনলিগেল, অউ ভয়ে কিচ্ছু হে মাততো পারতো না। এখন বেটা আরো দামান জামাই তুকার যেন আরো তাই বিয়া করতো। তাইর ইটা পেশা, যেন কয়দিন চলি গেলে এগুরে ডিভোর্স দেয়, আর আরকজনরে খুঁজে, আর একটা বিয়া করে। তো হগুর গেছে টেকা খাইয়া হগুরে ডিভোর্স দেয়, দেয় আর একটা বিয়া করে। শুধু তাই টেকার লোভে ইতা করে। এখন যারা স্টুডেন্ট ভিসায় ইংল্যান্ড যাইরা, তারারে যে করের তাই বিয়া করার লাগি। এমনকি একজনর লগে মাতছে, এই তাইর যে হুনিয়া, আর আসলে ফ্রেন্ড একজন পরিচিত, হে তাইর সম্পূর্ণ স্টোরি কইছে, কওয়ার পরে ছেলেটায় বাদ দিলাইছে, আর তাইরে না করছে, বিয়া করতো না। আমার ভাইর আসলে জিকাইছিল সালমা করিমরে, যেন তুমি অত বিয়া করলায়, আমারে কইলায় না। এখন তো আমি সব কিছু, সবটা হুনছি, তুমি যেন আরো চাইরটা বিয়া করছো আমি ছাড়াও। তা আমারে তুমি কইলায় কেনে এর আগে একটা করছো। তাই কয়, করছি, করমু আরো করমু, তুমার কিতা অইছে? এই তো মাতলে আরো তার লগে নির্যাতন আরো বেশি করে। অউ ভয়ে হে বেশি মাততো না তাইর লগে। পুলিশের হুমকি দেখাইতো, তুমারে ধরাইয়া বাংলাদেশো পাঠাইয়া দিলাইমু, এই করমু, সেই করমু, অতা কইয়া তারে মুখ বন্ধ করিলিতো। আমি চাই আমার ভাই যেলা নির্যাতনের শিকার অইছে, আপনারা যাতে না অইন। এই মহিলা কুনু দিনও বিয়া করলেও লিগেল করতো নায় আপনারারে। এ মহিলা অর্থ লোভী। তাই শুধু টেকা চাইবো, টেকা খাইয়া 2 বছর, 1 বছর পরে আপনারারে ডিভোর্স করবো। আমি চাই ই ধরনের ভুল আপনারা কেউ না করতা। আমার ভাইর মতো আর কেউ ই ধরনের শিকার অইতা না।